హాయ్, నా పేరు అనన్య. నాకు ఒక తమ్ముడు, నేను పెద్ద. హీ ఈజ్ వెరీ నాటీ అండ్ ఐ లవ్ మై బ్రదర్ అండ్ మై ఫాదర్ అండ్ మదర్. My brother is very naughty. He keeps doing naughty things, and because of him, I'll stuck between my father and mother. But I love my brother because he is my amazing star. And also, I love my brother's naughty things. మా అక్క నాకు చాలా ఇష్టం. మా అక్క చాలా అల్లరి చేస్తుంది, కానీ నా మీద కంప్లైంట్ చేస్తుంది. స్కూల్కి పోతా. స్కూల్ పోయి ఏం చేస్తావు? చదువుకుంటావా, అల్లరి చేస్తావా? చదువుకుంటా. అల్లరి చేస్తావట? చేస్తావా అల్లరి? ఎందుకంటే రోజు నా మీద కంప్లైంట్ చేస్తారు కాబట్టి. నా పేరు శ్రీనివాస్ రెడ్డి. మా అమ్మ పేరు రమ్య. మాకు 2 పిల్లలు. పాప పేరు అనన్య, బాబు పేరు దివ్యాంశ్. నేను బయట వర్క్ చేసి వస్తాను. ఇంటికి వచ్చేసరికి అల్లరి చేస్తూ ఉంటారు. అల్లరితోటి నేను బయట పని స్ట్రెస్ అంతా తగ్గిపోతుంది. నాకు ఇంటికి వచ్చినాక హ్యాపీగా ఉంటాను. పాప పుట్టాక కూడా బాగా కలిసి వచ్చింది. మా బాబు పుట్టాక కూడా ఫ్యామిలీ అంతా సంతోషంగా ఉంది. చిన్న ఫ్యామిలీ, హ్యాపీ ఫ్యామిలీ. ఫ్యామిలీలో మా మమ్మీకి బాగా కోరిక ఉండేది. మా మమ్మీ ఇప్పుడు లేరు మాతో పాటు. మా మమ్మీ కోరిక ఏంటంటే మా ఫ్యామిలీ ఒక బాబు కావాలి అనేది ఉండేది. మా మమ్మీ లేకుండా అది జరిగిపోయింది. సో ఎనీవో ఈరోజు మళ్ళీ మా పిల్లలు చాలా పెద్దగా అయిపోయారు అనుకుంటే చూస్తూ ఉండగానే మా మమ్మీ లెక్క ఆల్మోస్ట్ 4 years అయింది. మాకు 5 years అయిపోతుంది. తర్వాత ఈరోజు మీరందరి మా పిల్లల్ని ఆశీర్వదించినందుకు అందరికీ ధన్యవాదాలు. చంద్రుల్లో ఉండే కుందేలు కిందికొచ్చిందా, కిందికొచ్చి నీలా మారిందా? చుక్కల్లో ఉండే జిగేలు నిన్ను మెచ్చిందా, నిన్ను మెచ్చి నీలో చేరిందా? నువ్వలా సాగే తోవంత, నావలా తూగే నీ వెంట, నువ్వెళ్ళే దారే మారిందా, నీ వల్లే తీరే మారి ఏరై పారిందేమో నేలంతా. చంద్రుల్లో ఉండే కుందేలు కిందికొచ్చిందా, కిందికొచ్చి నీలా మారిందా? యవ్వనమా తెలుసా ఎక్కడ వనాలో, నవ్వులే తీసుకువచ్చావే ఇడు సంబరమా తెలుసా ఎవరికి పాలో. అన్న పదం కొత్త ఆట నేర్చిందా, పాపలాంటి లేత పదం పాఠశాలగా, కూనలమ్మ జానపదం పల్లె దాటి వచ్చిందా, చవళిల జానతనం
బాట చూపగా కుంచెలో దాగే చిత్రాలు ఎదురొచ్చేలా అంతటా ఎన్నో వర్ణాలు మంచులో దాగే చైత్రాలు బదులిచ్చేలా ఇంతలా ఏవో రాగాలు ఆకతాయి సందడిగా ఆగలేని తొందరగా సాగుతున్న ఈ పయనం ఎంతవరకో రేపు వైపు ముందడుగా లేనిపోని దుందుడుగా రేగుతున్న ఈ వేగం ఎందుకొరకో మట్టికి మబ్బుకి